أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وهو الذي سخر البحر لتأكلوا منه لحما طريا وتستخرجوا منه حلية تلبسونها وترى الفلك مواخر فيه ولتبتغوا من فضله ولعلكم تشكرون. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމާއި ބަރަކާތް ލެއްވުން އެދި ދުޢާކުރަނީ މި އުއްމަތުގެ މާތް ސާހިބާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރައްޔިތުންގެ މަޖިލީހުގެ މުލަކު ދާއިރާގެ އެމްޕީ، މި ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި ނާލާފުށީގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ ނާލާފުށީގެ ރައްޔިތުންނަށް ވަރަށް ޚާއްޞަ ދުވަހެއް. ނާލާފުށީގެ ރައްޔިތުން ދެކެމުން އައި އެތަކެއް ހުވަފެންތަކެއްގަ ކުލަ ޖެހިގެންދާ ދުވަހެއް. އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި އަޅުގަނޑުމެންގެ ލޮބުވެތި އެމްޕީ ތިކޮށްދެއްވާ އަގުހުރި މަސައްކަތްޕުޅަށް ނާލާފުށީގެ ރައްޔިތުންގެ ނަމުގަ ފަށްފަށުން ޝުކުރު ދަންނަވަން. އާދެ، ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ މި ރަސްމިއްޔާތު ކުރިއަށް ދާނެ ގޮތުގެ އެޖެންޑާ. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން މި ރަސްމިއްޔާތު ފަށާދިނީ ނާލާފުށީ ސްކޫލްގެ ގްރޭޑް 7ގެ ދަރިވަރު އަޙްމަދު ޝަޔާލް ޢަބްދުއްރަޙްމާން. އެއަށްފަހު މި ރަސްމިއްޔާތު ހުށައަޅާދޭނީ އަޅުގަނޑު ނިއުމާ އަޙްމަދު. ކުރިއަށް ދެން އޮތީ ނާލާފުށީ ބަނދަރު ބޮޑުކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން، އަދި ބިން ހިއްކުމާއި ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި ދެ އެއްބަސްވުމުގަ ސޮއިކޮށްދެއްވުމަށް މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީގެ މެނޭޖިން ޑިރެކްޓަރ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީގެ އަރިހުން ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، ދެން މި ރަސްމިއްޔާތުގަ ކުރިއަށް އޮތީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނާލާފުށީގެ ރައްޔިތުންނާ މުޚާޠަބުކޮށް ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ނާލާފުށީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، މި ރަށުގެ ކައުންސިލްގެ ރައީސް، މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ކައުންސިލަރުންނާ މުއައްސަސާތަކުގެ ވެރިން، މި ރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ، އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ނާލާފުއްޓަށް އަޅުގަނޑުމެންނަށް އާދެވުނު ވަގުތު ތިބޭފުޅުން ވަޑައިގެން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ، ރަށުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ރަށުގެ ތަރައްގީގެ ކަންކަމުގަ އަޅުގަނޑު ވައުދުތަކެއް ވިން. އެއީ ރައްޔިތުންނަށް މި ރަށުގެ ތަރައްގީއަށް ވަރަށް ބޭނުންޖެހިފަވާ އަދި ވަރަށް މުހިއްމު މަޝްރޫޢުތަކެއް. އިރާދަކުރެއްވިއްޔާ މިހާރު މިވަނީ މި ހުރިހާ ވައުދުތަކެއް ފުއްދުމުގެ މަސައްކަތް ފެށިފަ. ބައެއް މަޝްރޫޢުތަކުގަ މިއަދު ސޮއިކުރެވުނީ، އަދި ބައެއް މަސައްކަތްތައް ފެށިގެން ގޮސްފަ މިވަނީ. ޖުމްލަކޮށް ދަންނަވަންޏާ، ދަންނަވާލަން ބޭނުންވަނީ، މި ހުރިހާ މަޝްރޫޢުތަކެއް، މި ހުރިހާ ވައުދުތަކެއް ވަރަށް ފުރިހަމަކަމާއެކީ ތިބޭފުޅުންނަށްޓަކާ ނިންމަދޭނެ ކަމުގެ ޔަގީންކަން. އާދެ، ކޯޒްވޭގެ ވާހަކަ ދަންނަވާލަންޏާ އަޅުގަނޑު އެކަމުގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، އެއީ ހަގީގަތުގަ ތިބޭފުޅުންނަށް މިރަށުގެ ތަރައްގީއަށް އަޅުގަނޑު ހިތުން އެންމެ މުހިއްމު އެއް މަޝްރޫޢު ވާނެ. ވަރަށް ގިނަ ތަކުލީފްތައް ތައުލީމް ހާސިލްކުރުމަށް ހާއްސަކޮށް، ދަރިވަރުން ބެލެނިވެރިން އުފުލުން ޖެހޭ ތަކުލީފެއް ނިމުމަކަށް އައުމަށް، އަދި ހަމަ ޖުމްލަކޮށް ހަމަ ހުރިހާ ކަމަކަށް، އިޤްތިޞާދީ މަސައްކަތްކަމުގަ ވިޔަސް، އަދި އެހެނިހެން ކަންކަމުގަ ވިޔަސް، މުއްޔާ ގުޅިގެން ދިޔުމަކީ ތިބޭފުޅުންނަށް ވަރަށް މުހިއްމު ކަމެއް. އެ މަސައްކަތް އަމަލީ ގޮތުން އަޅުގަނޑުމެން ވަނީ ފަށާފަ. މިހާރު އަޅުގަނޑުމެން ބައެއް ކަންތައްތައް ފަންނީ ގޮތުން މި ރަނގަޅުކޮށްލަނީ، ނޫނިއްޔާ އިތުރަށް ބާރުމިނުގަ ގެންދެވޭނެ ގޮތް މި ބައެއް ކަންތައްތައް މި ފުރިހަމަކޮށްލީ. އެކަމަށް ކުޑަ ވަގުތުކޮޅެއް ނެގި. އެހެންނަމަވެސް އެކަންކަން ވެސް ހަމަޖެހިފަ މިހާރު މިއޮތީ. ކުރިއަށްވުރެ ވެސް ކުރީގަ މި ސޮއިކުރެވިފައި އޮތް އެގްރީމަންޓުގަ އޮތް މުއްދަތަށްވުރެ އަވަހަށް ނިންމޭނެ ގޮތަށް މިހާރު މިވަނީ ހަމަޖެހިފަ. އެ އިރާދަކުރެއްވިއްޔާ އެއީ ބާރުމިނުގަ، ބާރު ސްޕީޑުގަ ކުރިއަށް ދާނެ މަޝްރޫޢެއް. އާދެ، އޭގެ އިތުރަށް ދެން ހަމަ އެފަދަ މުހިއްމު މަޝްރޫޢުތަކެއް މިއަދު މި ސޮއިކުރެވިގެން ދިޔަ ކަންކަމަކީ ވެސް. ބިން ވަރަށް ބޮޑަށް ދަތިވެފަ މިއޮތީ. ބިން ވަރަށް ބޮޑަށް ދަތިވެފަ ހުސްވެފަ. އާދެ، އަޅުގަނޑު ވައުދުވިން ބިން އިތުރުކޮށްދޭނެ ކަމަށް. މިއަދު މި ސޮއިކުރެވުނު މަޝްރޫޢުގެ ތެރެއިން މިރަށުގަ މިހާރު މިރަށުގެ ބިމުގެ ސައިޒަށްވުރެ ބޮޑު ސައިޒަކަށް ބިން ހިކިގެން ދާނެ. މިރަށުގަ މިހާރު 12 ހެކްޓޭރު ހުރި، އިތުރުވެގެން ދަނީ އިތުރު 15 ހެކްޓޭރު. އެހެންވީމަ ރަށަށް ވުރެ ބޮޑު ސަރަހައްދެއް އިރާދަކުރެއްވިއްޔާ ހިކިގެން ދާނެ. ބަނދަރުގެ ޖާގަ ވަރަށް ކުޑަ. ބަނދަރު ބޮޑުކުރުމަށް، ތަރައްގީ ކުރުމަށް މިއަދު މި ހަވާލުކުރީ. އާދެ، ބަނދަރު ބޮޑުކުރުމަށް، ބިން ހިއްކުމަށް، ކޯޒްވޭގެ މަސައްކަތާ އެއް ކުންފުންޏެއް މެދުވެރިކޮށް، އެކުއެކީގަ ދާ ގޮތަށް މިއޮތީ އަޅުގަނޑުމެން ހަމަޖައްސާފަ. ބިން ހިއްކުމާ ބަނދަރުގެ މަސައްކަތާ މި ދެ މަސައްކަތް ވެސް މި އަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ވަރަށް ބާރު ސްޕީޑު ގެންދެވޭ ގޮތަށް ކަންތައްތައް ހަމަޖެހި، މި އަހަރު ތެރޭގަ ހަމަ އެންމެ ލަސްވެގެން ޑިސެމްބަރު މަހުގެ ތެރޭގަ އަޅުގަނޑުމެން އަމަލީ ގޮތުން ފަށާނަން ދެ މަސައްކަތް ވެސް. އާދެ، މީގެ އިތުރަށް ވެސް އަޅުގަނޑުމެން ބައެއް ކަންކަން މިއަދު ފަށައިފިން. ޒުވާނުންނަށް ފިޓްނަސްގެ ދާއިރާއިން، ކުޅިވަރުގެ ދާއިރާއިން މުހިއްމު މަޝްރޫޢެއް. ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރު ނޫނީ ޔޫތު ސެންޓަރު. ހުރިހާ ރަށެއްގަ ގާއިމް ކުރާ މަރުކަޒެއް މި. މީވެސް ވަރަށް މުހިއްމު މަޝްރޫއެއް. ހަމަ އެގޮތަށް ފުލުހުންގެ ޚިދުމަތް ދިނުމަށް ފުލުހުންގެ މަރުކަޒެއް ގާއިމް ކުރުމަކީ ވެސް ހަމަ އެހާ މުހިއްމު މަޝްރޫއެއް. ކައުންސިލުން ޚިދުމަތް ދިނުމަށް ކައުންސިލްގެ އިމާރާތެއް ގާއިމް ކުރުން ވެސް އެފަދަ މަޝްރޫއެއް. އޭގެ އިތުރަށް ވެސް ކަންކަން އެބަހުރި. އާދެ، ފެނާ ނަރުދަމާ މި އެންމެ ދަތިވެފަވާ މައްސަލަ. އެކަން ނިމުމަށްޓަކާ ވަރަށް އިސްކަމެއް ދީގެން މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އިރާދަކުރެއްވިއްޔާ އެކަން ވެސް އަޅުގަނޑުމެން ވަރަށް ރަނގަޅަށް ގެންގޮސްދޭނަން. ބައެއް ކަންކަން އަޅުގަނޑުމެން ހަމަޖައްސަން ބައެއް ވަގުތު ނެގި. ތަކެތީގެ ކަންކަމާ އަދި ބައެއް ތަރުތީބު ކުރަން ޖެހޭ ކަންކަން. އެހެންވީމަ، އެ ކަންކަން ވެސް މިހާރު އެ މަރުހަލާ ނިމި، މަސައްކަތުގެ މަރުހަލާއަށް ގޮސްފަ މިއޮތީ. އޭގެ އިތުރަށް ބަލާނަމަ، ސްކޫލްގެ މަޝްރޫއު ވެސް އެބަ ކުރިއަށް ދޭ. އެއީ ވެސް އިރާދަކުރެއްވިއްޔާ ރަނގަޅަށް ދާނެ މަޝްރޫއެއް. ސްކޫލް މި ބަލަނީ އިމާރާތް އިރާދަކުރެއްވިއްޔާ އާ ދިރާސީ އަހަރަށް ނިންމާލެވޭނެ ކަމަށް، ނިންމާލެވޭނެ. އެހެންވީމަ، ނިއު އެކަޑަމިކް އިޔަރ ފެށޭއިރުގަ ބޭނުން ހިފޭ ތަނަކަށް އިރާދަކުރެއްވިއްޔާ އެތަން ވެގެން ދާނެ. ސިއްހީ ދާއިރާއިން ބަލާއިރުގަ، އަޅުގަނޑުމެން މިހާރު ޓެންޑަރިން މަރުހަލާ ނިމިގެން އެދަނީ ބަޔަކު ހޮވުމުގެ މަސައްކަތް. މި މަޝްރޫއުގެ ތެރެއިން، ސިއްހީ މަރުކަޒަށް ގެނެވޭ ތަރައްގީގެ ތެރެއިން ނޫނިއްޔާ ސިއްހީ މަރުކަޒުގެ އިމާރާތް އެޅިގެން ދާއިރުގަ ހަތަރު އެނދާ، އިމަޖެންސީ ރޫމާ، ލެބޯޓްރީއާ، ކޮންސަލްޓޭޝަން ރޫމާ، ޑްރެސިން ރޫމާ، ސްޓޯރޭޖާ، މި ހުރިހާ ތަނެއް ހިމެނޭ ގޮތަށް ސިއްހީ މަރުކަޒެއް އެޅިގެން މިދަނީ. އިރާދަކުރެއްވިއްޔާ އެ މަޝްރޫއު މިހާރު ޓެންޑަރިން މަރުހަލާ މި ނިމެނީ. އެހެންވީމަ، ސޮއިކުރުމާ، މޮބިލައިޒް ކުރުމާ މި ހުރިހާ ކަމަކާ އެކީގަ ބަލާކަމަށް ވަންޏާ، ގިނަވެގެން 2 މަހެއް، 6 މަހެއް 2 މަހެއް ހާ ދުވަސް ތެރޭގަ އަމަލީ މަސައްކަތް ފެށޭނެ އިރާދަކުރެއްވިއްޔާ. އެ ހިސާބަށް މިހާރު ގެންދެވިފައި އޮތީ. އެއީ ދެން ހަމަ ޔަގީނުވެސް މި އަހަރު ތެރޭގަ ފެށޭނެ. އާދެ، ދެން އަޅުގަނޑު ފާހަގަކޮށްލާނީ ފުޓްސަލް ނޫނިއްޔާ ފުޓްސަލް ދަނޑާ ބެހޭ ގޮތުން ކަމެއް. އާދެ، މިހާރު އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ ރައްޔިތުން ބޭނުންވާ ގޮތަށް އެތަން ޑިޒައިން ކުރުމަށް ކަންތައް. ރޮސްޓްރަމަކާ އެކީގަ ރަނގަޅު ފެންވަރުގެ ފުޓްސަލް ދަނޑެއް، އަދި ފުޓްސަލް ދަނޑު ހަދާއިރުގަ ހޭންޑްބޯލް ވެސް ކުޅެވޭ ގޮތަށް، ދެ ކުޅިވަރު ކުޅެވޭ ގޮތަށް ފުޓްސަލް ދަނޑު ހެދުން. އެއީ އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދަން ނިންމާ ގޮތަކީ. އެހެންވީމަ، މިގޮތަށް ފުރިހަމަ ކުރެވިގެންދާ ލައިޓާ ހުރިހާ އެއްޗެއް ޖެހިފަވާ ފުރިހަމަ ފުޓްސަލް އަދި ހޭންޑްބޯލް ކުޅެވޭ ދަނޑެއްގެ މަސައްކަތް ދާދި އަވަހަށް ބަޔަކާ ހަވާލު ކުރުމަށް މިހާރު އެދަނީ ތައްޔާރުވަމުން. އެހެންވީމަ އެ މަރުހަލާ ނިމި އަމަލީ މަސައްކަތަށް މި އަހަރު ތެރޭގަ ދާނެ. އާދެ، އެހެންވީމަ ޖުމްލަކޮށް އަޅުގަނޑަށް މި ދަންނަވާލެވުނީ ވަރަށް ގިނަ ކަންތައް. އަދިވެސް ބައެއް ކަންކަން އެބަހުރި. ކުނި މެނޭޖް ކުރުމަކީ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ އަޅުގަނޑުމެން މި އަހަރު ތެރޭގަ މަސައްކަތް ފަށަން ނިންމާފައި ކަމެއް، މި ރަށަށް ވެސް ދަތިވެފައިވާ ކަމެއް. އަދި އެކަހަލަ ބައެއް އެހެން ކަންތައްތައް ހުންނާނެ. އެހެންވީމަ ޖުމްލަކޮށް ދަންނަވަންޏާ އަޅުގަނޑު ފަށަމުން ދެންނެވި ފަދައިން އަޅުގަނޑު ވެފަހުރި ހުރިހާ ވައުދެއް އިރާދަކުރެއްވިއްޔާ ވަރަށް ފުރިހަމަކަމާއެކީ ނިންމަދޭނަން. އަދި އޭގެ އިތުރަށް ވެސް ބައެއް މަސައްކަތްތައް ކުރެވޭނެ، ކުރެވިގެން ދާނެ. އެހެންވީމަ ނާލާފުށީގެ ތަރައްގީ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުން އުއްމީދު ކުރާ ވަރަށް ފުރިހަމަކަމާއެކީގަ ހާސިލްކޮށްދޭނެ ކަމުގެ ޔަގީންކަމާއެކީގަ އަޅުގަނޑު ވަކިވެލާނަން. އަޅުގަނޑު އަނެއްކާވެސް ތިބޭފުޅުން ގާތަށް މީގެ ބައެއް ކަންކަން ނިމިގެން، އެކަންކަން ފާހަގަކުރުމުގެ އުފަލުގަ ތިބޭފުޅުންނާއެކީ ބައިވެރިވުމަށް ވަކިވެލާނަން. އެ އުއްމީދުގަ އިރާދަކުރެއްވިއްޔާ މާ ލަސްތަކެއް ނުވެ އެނބުރި އައުމުގެ އުއްމީދުގަ. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން ކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ތި އަގުހުރި ވާހަކަފުޅުތަކުން އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ހިތްތަކަށް ހަމަޖެހުން ގެނުވައިފިކަން ހަމަ ޔަގީން. އާދެ، މި ރަސްމިއްޔާތުގައި ދެން އޮންނާނީ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ނާލާފުށީ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު ޒުބައިރުގެ އަރިހުން އެދެން. بسم الله الرحمن الرحيم. ޙަމްދާއި ޝުކުރު ހުރީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. އަދި މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، ނާލާފުށީގެ ލޮބުވެތި ރައްޔިތުން އަދި މިތާ ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދުރާއި ގާތުން މި ޖަލްސާ ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުމެންގެ ރަށަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވުމަކީ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. އަޅުގަނޑާ މި ރަށުގެ އެންމެހާ ރައްޔިތުންގެ ނަމުގަ މަނިކުފާނަށާ އަރިހުގަ ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާއާ ޝުކުރު ދަންނަވަން. ނާލާފުށީގަ ދައުލަތުން މިހާރުވެސް ގިނަ މަޝްރޫޢުތަކެއް ވަނީ ފަށާފަ، އަދި މިއަދު މިދިޔައީ އެއްވަރު ގިނަ މަޝްރޫޢުތަކެއް ފެށިގެން. އެހެން މި ފެށުނު މަޝްރޫޢުތަކާއެކު އަޅުގަނޑުމެން ރައްޔިތުންގެ އުއްމީދު އާވެގެން އެބަދޭ. އަޅުމެންނަށް އެބަ ލިބޭ ޔަގީންކަމެއް މިއަދު ރައްޔިތުންނާ މުހާތަބު ކުރައްވާ ރައީސް ވިދާޅުވި ފަދައިން އަޅުމެންގެ މި އުއްމީދުތައް ހާސިލުވެގެން ދިޔުމަކީ އަޅުގަނޑުމެންގެ ހުރިހާ ރައްޔިތުން ވެސް އެދޭ އެދުމެއް. އެހެންކަމުން މި މަސައްކަތްތައް ފައްޓަވާ ދެއްވާ ތި ދެއްވި ހިތްވަރަށް އަޅުގަނޑުމެން ރަށުގެ ރައްޔިތުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ރަށުގެ ރައްޔިތުން އެދޭ ވަރަށް ބޮޑު ދެ ކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. އެއްކަމަކީ، މި ރަށުގެ ބަނދަރުގެ ޖާގަ ކުޑަވުން. މި ޖާގަ ބޮޑުވެގެން ދާނެ ގޮތުގެ ކުރެހުމާއެކު މިއަދު ސޮއިކުރެވިގެން ދިޔަ ނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލާ، އަޅުގަނޑު މިހާރު މި އޮތް ބަނދަރަކީ އަޅުގަނޑުމެންގެ މަސްވެރިން ވަދެއްޖެނަމަ ދެން އިތުރު ލޯންޗަކަށްވެސް ވަދެވޭނެ ތަނެއް ނޫން. އެހެންކަމުން އަޅުގަނޑުމެން މިއަދު މިވަނީ ހަމަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް އާދޭސް ދަންނަވައިގެން އަޅުގަނޑުމެން ބަނދަރު ހުސްކޮށްފަ. އެއީ ތިބޭފުޅުންނަށް ފަސޭހަކަމާއެކު ރަށަށް ފައިބަން ލިބުނު ފުރުސަތަކީ. އެހެންވީމަ މި ފުރުސަތު އަޅުގަނޑުމެންނަށް މި ބޮޑުވެގެންދާ ބަނދަރުގެ ތެރެއިން ހުރިހާ ބޭފުޅުންނަށް އަދި އަޅުގަނޑުމެންނަށް އިޤްތިޞާދީ ގޮތުންނާ އެތައް ފައިދާތަކެއް މީގެ ތެރެއިން އެބަ ކުރޭ. މީގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކޮށްލާ ހަމަ ބަނދަރުގެ ދަތިކަމުން އަޅުގަނޑުމެންނަށް ބައެއް މުދާ އެބަހުރި އަޅުގަނޑުމެން ލިބެމުން އައި އަގު ބޮޑުވެފަ. ބަނދަރަށް ވަދެވޭނެ ގޮތެއް ނެތިގެން މި ބަނދަރަށް ނުބާލާ މުލީ ބަނދަރަށް އެބަ ބާލާ. އަޅުގަނޑުމެން ޒަރޫރީ ބޭނުންތަކަށް ގެންނަ ބައެއް އެއްޗިހި މިސާލަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން ބޯފެން. އަޅުގަނޑުމެން ވަރަށް އަގުހެޔޮކޮށް ލިބޭ އެ ބޯޓު މިތަނަށް ވަންނަންޏާ. އެހެން ނަމަވެސް ޖާގަ ނެތީމަ އެބޭފުޅުން އެ ބާލަނީ މުއްޔަށް. ބޭލީމަ އަޅުމެން އޭގެ އަގު އެބަދޭ ބޮޑުވެގެން. އެހެންވީމަ މި ބަނދަރު ބޮޑުވެގެން ދިޔުމުގެ ސަބަބުން އަޅުމެންނަށް މިކަހަލަ މި ވަރަށް ފަހި މުސްތަގުބަލެއް އޮތްކަން އަޅުގަނޑު ފާހަގަކުރަން. އެއާއެކު ރަށުގަ ފެށިފައި ފެނާ ނަރުދަމާގެ މަސައްކަތް. މިކަމަކީ އަޅުމެން ރައްޔިތުންގެ ތެރެއިން ވަރަށް، ވަރަށް ބޮޑު ތަކުލީފްތަކެއް އުފުލާ އަދި އަޅުމެންނާ ވެސް ވަރަށް ބޮޑަށް ކަންބޮޑުވުންތަކެއް ހިއްސާ ކުރަމުންދާ ކަމެއް މި ނަރުދަމާގެ މަސައްކަތް ލަސްވެގެންދާ ދިޔުން. އެހެންވީމަ މި މިހާރުވެސް ގިނަ ގޭގެތައް ހުރީ ރައްޔިތުން އިމާރާތްކޮށްފަ، ގެޔަށް ނުވަދެވި ހުރީ ފެނާ ނަރުދަމާގެ މަސައްކަތް ކުރިއަށް ނުގޮސް އެއާ ހަމަޔަށް ގޮއްސަ މަޑުޖެހިފަ މިހުރީ. އެހެން ނަމަވެސް މިއަދު ރައީސް އަޅުމެންނަށް އުއްމީދެއް ދެއްވައިފި ކުރިއަށް އޮތްތަނުގަ ވަރަށް ބާރު ސްޕީޑުގަ މިކަން ކުރިއަށް ގެންގޮސް ނިންމަވާ ދެއްވާނެ ކަމަށް. އެކަމަށްޓަކާ އަޅުގަނޑު ހަމަ ރައްޔިތުންގެ ނަމުގަ އަޅުގަނޑު އަމިއްލަ ނަމުގަ އަދި ކައުންސިލް ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ދެން އެ މަޝްރޫއަކީ ކޯޒްވޭ މަޝްރޫއު. މި ކޯޒްވޭގެ ސަބަބުން މިހާރު އަމަލީ މަސައްކަތް ފެށިފަ ވީ ނަމަވެސް، މި މަސައްކަތުގެ އަމަލީ މަސައްކަތް މާ ބާރު ސްޕީޑުގަ ނުދާކަން އަޅުގަނޑު ފާހަގަކުރަން. އެހެން ނަމަވެސް، މިއަދުގެ މި ބޭއްވުނު މީޓިންތަކުން އަޅުގަނޑުމެންނަށް މި އުއްމީދުތަކެއް އާވެއްޖެ، މަސައްކަތް ހަލުވިވެގެންދާނެ ދިޔުމާ މި ނިމުމެއް އަންނާނެ ދުވަސް. އެ އަޅުގަނޑު ހަމަ އުފާކުރަން އެގޮތަށް އެ މަޝްރޫއުތައް ވީހާވެސް އަވަހަކަށް ކުރިއަށް ގެންގޮސް ނިންމަވާ ދެވުމަށް. އެއީ އަޅުމެންގެ މި ވަޒީފާއަށް ދާ ބޭފުޅުން މިހާރު އެއާޕޯޓް ހުޅުވުމާއެކު ވަޒީފާއަށް އެބަ ދޭ މިރަށުން ވެސް 10 ވަރަކަށް ބޭފުޅުން. ހަމަ އަމިއްލަ ކުޑަ ޑިންގީގަނޑެއް ނަގައިގެން އެވެސް ހޭދަތަކެއް ކުރަން. އަދި އެކޮޅުގެ އެބޭފުޅުންގެ މި ކެއުމު ކަންތައް މި ގެންދަވަނީ އަމިއްލައަށް. އެހެންވީމަ އެ ކޯޒްވޭގެ ސަބަބުން އެ ވަޒީފާއަށް ދާނެ މިކޮޅުގަ ތިބި ވަޒީފާގެ ފުރުސަތު ނެތް ފަރާތްތަކަށް އެ ފުރުސަތު ވެސް ފަހިވެގެން އެބަދޭ. އެހެންވީމަ ސްކޫލު މި ދެން އޮތީ ސްކޫލު ކުދިން ވެސް އަޅުގަނޑު ކުރިން ވެސް މީޓިންގަ ފާހަގަ ކޮށްލެއްވިހެން ހަމަ ވަރަށް ވަގުތު ކުޑަކޮށް ވަގުތު ނެތި ރަށަށް އައިސް ޖެހުމާއެކު އަނެއްކާވެސް ފުރައިގެން މިދަނީ މި މުއްޔަށް. އެކަމަށް ކޯޒްވޭގެ ސަބަބުން އަޅުގަނޑަށް ހީވަނީ ކޮންމެ ބެލެނިވެރިޔަކަށް ވެސް އެ ބެލެނިވެރިޔާގެ ދަރިފުޅު ގެންދަންޖެހޭ އިތުރު ގަޑިއަށް ބޭނުންވާ ގަޑިއަށް ގެންދެވޭނެ. އެހެންމަ އެ ފަސޭހަތައް އެބަހުރި އޭގެ ތެރެއިން. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ހަމަ ރައްޔިތުންގެ އެދުމެއް މި ކޯޒްވޭގެ މަސައްކަތް ވެސް ވީހާ އަވަހަކަށް ނިންމަވާދެއްވުން. މި ފުރުސަތު އަޅުގަނޑަށް މި ލިބުނީ މި އަޅުގަނޑަށް ދެއްވީތީ ހަމަ މި ރައީސްގެ ޓީމަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ދެން އަޅުގަނޑު މިފަދަ އިވެންޓެއް ކުރިއަށް ގެންދިޔުމުގަ އަޅުގަނޑަށް ލިބިފަ އޮތީ ޝުކުރު ދެންނެވުން ކަމަށް ވީހިނދު އަޅުގަނޑު ހަމަ މި ފުރުސަތުގެ ބޭނުން ހިފަން. އަޅުގަނޑުމެންނަށް މި ފެންވަރަށް މިގޮތަށް މަރުހަބާ ކިޔުމުގެ ކަންކަން ކުރިއަށް މި ގެންދެވުނީ އަޅުގަނޑުމެންނަށް ރައްޔިތުންގެ ތެރެއިން ވެސް ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބިގެން. އެކަމަށްޓަކާ އަޅުގަނޑު ހަމަ ހުރިހާ ރައްޔިތުންނަށް ޝުކުރު އަދާކުރަން. ދެން ހަވީރުގެ ވަގުތު ވެފަ، ވަގުތުކޮޅު ކުޑަކަމާއެކު އަޅުގަނޑު މާގިނަ ވާހަކައެއް ދައްކާކަށް ނެތިން. އަޅުގަނޑު އެދެނީ މި ރައީސް ތި ކުރައްވާ މަސައްކަތުގަ ހުރިހާ މުޅި ރާއްޖެއަށް ތަނަވަސްކަމާ ފާގަތިކަން އަދި މިރަށަށް މިއަދަށްވުރެ ފަހި މާދަމައެއް މިންވަރުކޮށް ދެއްވާ، އަދި މި ފެށިގެން ދިޔަ މަޝްރޫއުތަކުގެ މަސައްކަތް ރައީސް ތި ދެންނެވި ގޮތަށް ރައީސްގެ ޒައާމަތުގަ ނިމިގެން ގޮސް އަޅުގަނޑުމެންނާ ދެވަނަ ބައްދަލުވުމަކަށް އަޅުގަނޑު ހަމަ މަރުހަބާ ކިޔަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. އާދެ، މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް މިއައީ. މި ރަސްމިއްޔާތު ނިމިގެން ދާނީ ދިވެހިރާއްޖޭގެ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމްގަ ބައިވެރިވެލެއްވުމަށްޓަކާ ހުރިހާ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވެވަޑައިގަންނަވުމަށް ދަންނަވަން. މާތް ﷲ އަޅުގަނޑާއި ތި އެންމެހާ ބޭފުޅުންގެ މަސައްކަތްތަކުގަ ބަރަކާތް ލައްވާށި. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ